가자. 없어서 좋다. 그렇지 않아? 너무 좋네. 아무도 없어서 진짜. 뭐였지? 두 분이세요? 네. 네, 4,000원입니다. 잠시만요. 아, 여기 넣는 거구나. 헌책 팝니다. 멀리 가서 완전 맛있겠다. 뜨거워? 진짜로 저렇게 잡히는 없다. 그래? 응. 아, 저기요 너무 하신 거 아니에요? 아, 네. 제 거예요. 응. 다 드신 거 같아요. 혹시 나와요? 깨는 넣어도 돼요. 네? 깨는 넣어도 돼요. 네네네. 유당원. 김치 만들 때 넣는 거. 오빠 이거 뭔지 알아? 식소다 뭔지 알아? 모르지? 응, 나도 몰라. 치워달라고 할게. 그 정도는 나도 그거 뺄 수가 없다. 왜? 1505호요. 이거 얼마나 떨어지나? 모르겠다. 따라라란따 따라라라라. 예뻐. 불 들어와야 돼 밤에. 지금 보니까 그렇지. 빌리는 거 없나?
저 아파트들 엄청 높다. 찍어줄까? 응. 무슨 엉터리인데? 뭐야 이거? 따로 먹는 건가 이렇게? 대나무 만나는데? 응? 대나무 만나는데? 거짓말하지 마. 어? 거짓말하지 마. 진짜 안에 빨아. 그치? 아 안에. 맛있어? 이것도 안에 뭐 들어있네? 따라라라따. 여기도 있어. 관람차를. 다 밑에 보면 여기서 잘라. 아 나도 잘라. 완전. 이게 진짜 맛있다.
오빠. 한 명도 없어. 맞아? 맞아? 여기 맞아, 카페? 맞네. 들어가면 다르겠지. 아, 지금 빵이 요거 있구나. 마시멜로야? 크림? 면이 그럼 뭐라 해야 되냐? 모르는지 모르겠는데? 맛있다. 그치. 이 돌려줘야 돼, 서로.